ครับ ตอนนี้ยางแท่นเกียร์สโลว์ขาดนะครับ ยางแท่นเกียร์ ต้องซ่อมกันก่อนครับ จักชั่วโมงครับ ไม่น่าจะเกิน 30 นาทีครับ สำหรับช่างตึง 4x4 กาฬสินธุ์ครับ ครับ ครับ ตามภูมิอากาศ เอ้ย ภูมิประเทศ รอดหลังรอดอ่ะ หนุนเลย รอดหน้าก็ได้ รอดหลังก็ได้ หนุนเลย เพราะว่ามันต้องปลดเกียร์วัน มันจะยกขึ้นได้เลย เดี๋ยวผมจะถ่ายมุมกว้างนะครับ มุมกว้าง ซ้ายขวาเลย กว้างๆ นะ เอามุมแคบนะ เอามุมกว้างๆ เฮ้ย โจ้ ตำบักหุ่งแม่โจ้ เดี๋ยวจะคุยกับเขาไม่รู้เรื่อง ก็ถ่ายรูปไว้ก่อน โอ้ กับบ่มี พวกผีเขาบอกว่าคือกัน หอดบ่ถากัน ว่าแต่ผ่อนกระดับเลย ถึงนี่ ตัดนี่เนอะ ผ่อนกระดับ ผ่อนกระดับอยู่ โอ้ย แต่พุ่นน่ะ เฮาก็เลยบ่ได้ไปเฮ็ดจักเทื่อ เอ้า มันเป็นเรื่องหัวฉีด เดี๋ยววางสร้าง เออ นั่น นี่ สร้างมันมาได้ก่อน 30 นาที เขาวางยาไปจุขั้นเหล่าซั่น โอ้ย ย่านเนียนเด้อ ย่านดึงว่าจะเอาไปของเฮา พี่โอไปไหน ไปไหนน้อง ไปไหน ไปไหน เออ จ้างถึงว่า ไปไหนน้อง ไปไหน ซั่น ฝีมืออ้ายเด้อ เนี่ย ยังมา ทีละขั้น ทีละขั้น ลูกน้องแต่ละคนนี่บ่ธรรมดา คือมันขันคอผมไว้น่ะ ผมไปสักคน ผมเรียนขึ้นฮอดยังบ่ฮอดผาสวย ควันปูด เอ้า สายกองหลุดเนี่ย กับตานี่คุ้มขันอยู่ข้างทางไงง่อง เลี้ยงเลี้ยงได้ก็บ่บอกกัน ซุ่มน้ำกลนกับพี่เตี้ยอะไร มันสิเปล่าอะไรกูหยัง เอารถกูเลี้ยงไปเปิดบ้าน อย่างที่ไม่ไม่ โอ้ย มันฉีกไปปานนั้นบ่ครับ บ่แม่นบ่มีดอกคือเดียวนี่ โอ้ เป็นผู้ใดมาเฮ็ดสายคันเร่งเขาหลุดอีก ก็สงสัยอยู่ แต่ว่างยาไว้ แต่ว่างยาเขาอยู่ ตอนนั้นไปหา โอ้ย เป็นหนังสือเล่มหนึ่งตัวนี้ ธรรมดา แล้วเขาก็ขี่ดีอยู่แม่นบ่ครับ ขี่มาฮอดนั่นเลย บ้านหนองแสนเฮา ปกติก็ขี่ดีๆ อยู่ ขี่ดีๆ มาอยู่ เขาอู้แล้วมักเป็นดอก มาฮอด แม่มันเป็นหยังคือ ผมโทรหาแต่ตอน มันคือไปบ่ไปแล้ว หม่องเงินหนึ่งสูงเหรอเด้ ขึ้นโลได้นั่นน่ะ ผมก็เห็นมันกดมากันอยู่ ขึ้นโลนึงบ่ขึ้นเลยครับ เอ้า โทรไปหาเพิ่นแล้วว่า บ่เป็นหยังดอกครับ พอเติมรอบเพิ่นว่า เสียงมัน 120 พุ่นตัวนี้ ด่าว่าเขาโค้ง เอาบัดแล่นน้ำกลดมา มื้อเช้าคือมันเป็นหยัง มันยังบ่หลุดเลยนะ บ่ครับ คะแนนทางตรงบ่เป็นหยัง บัดทีนี้ เพราะว่าทางตรงนี่มันจูไว้อยู่นะครับ รถบ่ดิ้นแฮงบ่ล่ะ เพราะมาขึ้นเนินรถมันดิ้นแฮงแล้วมันอ้าออกแหม เนี่ย แต่ถ้างั้นเราปีนขึ้นผาสูงไว้มันเลยหลุด มันเลยกินไม่ขึ้น ว่า โจมตี อันนี้ทางเรียบมากเลยดีๆ ไว้ตัว อันนี้คือ ก็ขึ้นผาสูงควนบ่มบ่ม อันนี้คือมันเป็นมาตรฐานสร้างนะครับ โอ้ มีการตรวจรถ สงสัยรถคันข้างหน้ามาต้าแล้วเนี่ย บัดพอมันควนเขาได้รถ บ่โดนรถเฉพาะอยู่ โอ้ย รถกูรถอยู่เลย ก็เปิดมือรถพอหลุดออกจากกันนะโอ้ย เขาบอกรถสร้างมันบ่อยู่หรอกครับ เอาคักๆ เลยครับ วันนี้เต็มที่ไปเลย ดีแล้วเป็นตัวอย่างแท่งๆ อย่างบ่เป็นเพื่อน เอาแล้วมาเรื่องของแม่ เพราะว่ามันดัง มันดังตลอด โอ้ย พอขึ้นรถแล้ว เอ้า คือดังจังซี่เลยวะ ครับ ไป ขึ้นบ่ได้ แม่งสะบัดแฮง ปั๊บปั๊บ แล้วมันโงกมันดิ่งใช่ไหม เร็วๆ ทำเวลา ทำเวลา อ่ะ 7 นาทีเวลานับถอยหลังนะ ถ้าไม่ไหวก็บอกนะ ช่างตึงนะ เดี๋ยวจะได้บาย เดี๋ยวได้บายให้คันอื่นเข้าไปเสียเวลาเขา แมคโครอยู่ไหน แมคโคร ขึ้นมากับผม แมคโครนะ เคลียร์รถออกไป ไม่ต้องเบิ้ล ไม่ต้องเบิ้ล หมดเวลาแล้วดิ โอเค บังเอิญมากครับ ไม่ได้ซ่อมเพลาบ่ อย่าเบิ้ลทำไม หมดเวลาแล้วดิ แฟนครับ นี่เด้ กองหยอกอยู่นี่ แหมมันขาดเลย มาใส่ล็อกมันไว้ อึ๊บ ล็อกมันไว้ที่ ครับ ไม่ใช่ถิ่นไม่ตัวไม่ โทษครับ บ่นี่ ไม่เหยียบเขาจำลิ้นยางนี่เนี่ย นี่เดี๋ยว เอาไว้นี่แล้วเนาะ เฮ้ย น้ำพัด น้ำพัด นี่ก็ปูไว้นี่ละ คือบ่ย่างเฮียถอดเบียดเพิ่นให้นั่งอยู่เลย เอาเคลียร์มันกันนะ ไปเลย